19。 滾水，斟杯滾水來。 20，靴仔，一雙靴仔。21，靴筒，落雨天愛著靴筒。22，䟘床，6點愛䟘床，愛記得哦。23，菸， 菸， 毋好緊食菸，對肺毋好。 毋好緊食菸，對肺毋好。 24，浴堂，洗身間， 洗身間。 細人仔到浴堂緊洗身緊搞水。25，油，用豬油炒菜較香。食齋个人用火油炒菜。莫食恁油，對身體較好。 用豬油炒菜較香，莫食恁油，對身體較好。 26，酒，食酒食到當醉，斟一杯酒。 食酒食到蓋醉。 27，鉗，菜放桌項，愛用菜鉗仔鉗等。雞鉗。28，空， 空。 若褲仰爛到恁大空？ 若褲仰爛到恁大空？ 29，涼水，愛多食滾水，莫緊食涼水。30，味，無煮麼个菜，將就摎味扒扒仔。 無煮麼个菜，將就摎味扒扒仔。 31，味緒，這新出个糖仔，毋知食起來味緒仰般。這菜無放鹽，食起來無味緒。 這新出个糖仔，毋知食起來味緒仰仔。 32，面帕，一條面帕。33，眠床，一頂眠床。